হজরত ইছায় তান লগর মানষরে আর সাহাবী অকলরে কইলা, মুছা নবীর শরিয়ত তালিম দিবার এখতিয়ার তো মৌলানা আর ফরিশি অকলর আতো। এরলাগি তারা যেতা কইন, অতা মানিও, আর যেতা আমল করার হুকুম দেইন, অতা আমল করিও। অইলে তারা নিজে যেতা করইন, তুমরা ইতা করিও না। কারণ তারা মুখ দিয়া যেলা কইন, ইলা কাম করইন না। তারা আম মানষর কান্দো বড় বড় গাইট তুলিয়া দেইন, অইলে সাইয্যর লাগি তারা একটা আঙ্গুইলও লাড়াইন না। তারা খালি মানষরে দেখানির লাগি হকলতা করইন। আল্লার কালামর আয়াত দিয়া বড় বড় তাবিজ বান্ধইন, আর নিজর ফরেজগারি দেখানির লাগি লাম্বা লাম্বা ফাগড়ি বান্ধইন। তারা খানির মজলিসো বালা বালা জাগা তুকাইন, আর মসজিদো হামাইয়া সামনর কাতারো বইতা চাইন। বাজার আটো গিয়া সালাম ফাইতে খুব ফছন করইন, আর চাইন মানষে তারারে হুজুর হুজুর করউক। অইলে তুমরারে কেউ হুজুর হুজুর করউক, ইতা আশা করিও না। তুমরার আসল হুজুর তো খালি একজনউ আছইন। তুমরা খালি ভাই ভাই রইও। ই দুনিয়াত কেউররে বাবা কইয়া ডাকিও না, কারণ তুমরার বাতুনি বাফ তো একজনউ, তাইন বেহেস্তো আছইন। কেউ তুমরারে নেতা কইয়া ডাকউক, ইতা আশা করিও না। তুমরার নেতা তো একজনউ, তাইন অইলা আল-মসিহ। তুমরার মাজে যেইন হকল থাকি বড়, এইন তুমরার খেজমত করউক। যে জনে নিজরে বড় মনে করে, তারে হুরু করা অইবো, আর যে নিজরে হুরু মনে করে, তারে বড় করা অইবো। হায় রে মৌলানা আর ফরিশি দল, আফসুস তুমরার লাগি, তুমরা ভন্ড। তুমরা মানষর সামনে বেহেস্তি বাদশাইর দুয়ার বন করি থইছো। তুমরা নিজেও অনো হামাইরায় না, মানষরেও হামাইতে দিরায় না। হায় রে ভন্ড মৌলানা আর ফরিশির দল, মানষরে দেখানির লাগি তুমরা লাম্বা লাম্বা দোয়া করো, ইরবা নারী বেটিন্তর জাগা মিরাশও দখল করো। এরলাগি তুমরার কঠিন সাজা অইবো। হায় রে ভন্ড মৌলানা আর ফরিশির দল, একজন মানষরে তুমরার দলো নিবার লাগি সাত সমুদ্র 13 নদী পার অইয়া তুমরা দৌড়াও। অইলে হে তুমরার দলো হামাইয়া হারলে, তারে তুমরা থাকি আরো বড় দুজখি বানাও। হায় রে আন্দা পথ দেখাওরা, তুমরা নিজে আন্দা অইয়া অইন্যরে কিলা পথ দেখাও? তুমরা তো কও, বয়তুল মুকদ্দসর নামে কসম খাইলে কুন্তা অয় না, অইলে বয়তুল মুকদ্দসর সোনার নামে কসম খাইলে মানতে অইবো। হায় রে আন্দা বেআক্কলর দল, কুনখান বড়, বয়তুল মুকদ্দস না সোনা? বয়তুল মুকদ্দসেউ তো অউ সোনারে পাক পবিত্র করে। ইরবার তুমরা কও, কুরবানিখানার নামে কেউ কসম করলে কুন্তা অয় না, অইলে কুরবানির চিজর নামে কসম করলে মানতে অইবো। ও আন্দা অকল, কুনখান বড়, কুরবানিখানা না কুরবানির চিজ? অউ কুরবানিখানায়উ অউ চিজরে পাক পবিত্র করে না নি? এরলাগি যে জনে কুরবানিখানার নামে কসম করে, হে কুরবানিখানা আর কুরবানির চিজ, ই দুইওটার নামেউ কসম করে। অলাউ বয়তুল মুকদ্দসর নামে যে জনে কসম করে, হেও বয়তুল মুকদ্দস আর এর ভিতরে যেইন থাকইন, তান নামেউ কসম করে। যে জনে বেহেস্তর নামে কসম করে, হে আল্লার আরশ আর আরশো যেইন আছইন, তান নামেউ কসম করে। হায় রে ভন্ড মৌলানা আর ফরিশির দল, তুমরা গুয়ামুরি, ফদিনা পাতা আর জিরার 10 বাটর এক বাট আল্লার ওয়াস্তে জকাত দিরায়। অইলে মুছা নবীর শরিয়তর হুকুম মাফিক আরো জরুরি ব্যাপার, মানি হক ইনসাফ, দয়া আর আল্লার মহব্বত তুমরা বাদ দিলাইছো। তে পয়লা হুকুম আমল করার লগে লগে বাদরটাও আমল করা জরুর। তুমরা নিজেউ আন্দা, অথচ আরকজনরে পথ দেখাইরায়। তুমরা এগু মশাও ছাকিয়া তুলো, অইলে উটরে গিলিলাও। হায় রে ভন্ড মৌলানা আর ফরিশির দল, তুমরা তো বাসন বর্তনর বারগালা বালা করি সাফ করো, অইলে ইতার ভিতরগালা জুলুম আর লুভ লালচে ভরা। হায় রে আন্দা ফরিশির দল, তুমরা পয়লা অতার ভিতর সাফ করো, তেউ বারগালা এমনেউ সাফ অইবো। হায় রে ভন্ড মৌলানা আর ফরিশির দল, তুমরা অইলায় চুনকাম করা কয়বরর লাখান। এর বারগালা চকচকা অইলেও ভিতরে তো খালি মরা মানষর আড্ডি-গুড্ডি আর খাসরায় ভরা। ঠিক অউ লাখান মানষে মনে করইন তুমরা খুব ফরেজগার, আসলে তুমরার দিল তো ভন্ডামি আর নাফরমানিয়ে ভরা। হায় রে ভন্ড মৌলানা আর ফরিশির দল, তুমরা নবী অকলর রওজারে সুন্দর করি পাক্কা করো, আর অলি আউলিয়ার মাজাররে চকচকা করি হাজাও। আর তুমরা কও, ইশ, আমরা যুদি আমরার বাপ-দাদার জমানাত দুনিয়াত আইতাম, তে নবী অকলরে কাতল করার বালা বাপ-দাদার লগে গেলাম না অনে। অউ মাতে তুমরা ফরমান দিরায়, নবী অকলরে যেতায় কাতল করছলা, অতার বংশধরউ তুমরা। তে তুমরার বাপ-দাদাইন্তে যেতা শুরু করিয়া গেছইন, তুমরা অতার বাকিগালা পুরা কররায়। ও হাফর বাইচ্চাইন, দুজখর আজাব থাকি তুমরা কিলা বাচতায়? এরলাগি আমি তুমরার গেছে নবী-রসুল আর আলিম-উলামা ফাটাইয়ার। এরার মাজর কয়জনরে তুমরা কাতল করবায়, কয়জনরে দুখ-কষ্টর ছলিবো লটকাইয়া মারবায়, আর কয়জনরে তুমরার মসজিদো হারাইয়া চাবুক মারিয়া এক গাঁও থাকি আরক গাঁওত খেদাইয়া নিবায়। এরদায়ও নির্দোষী হউ হাবিলর লউ থাকি বারাকিয়ার ফুয়া জাকারিয়ারে কাতল করা পর্যন্ত দুনিয়াত যত খুন-খারাপি অইছে, ইতা হকল খুনর দায়ী অইবায় তুমরা। অউ জাকারিয়ারে তো বয়তুল মুকদ্দসর ভিতরর কুরবানিখানা আর খাস পাক জাগার মাজখানো কাতল করা অইছিল। আমি তুমরারে হাছা কথা কইরাম, অউ তামাম খুনর দায়ী অইবায় ই জমানার মানুষ। জেরুজালিম, হায় রে জেরুজালিম টাউন, তুমি নবী অকলরে কাতল করো, তুমার গেছে যারারে ফাটাইল অয়, তুমি তারারে ফাত্তর মারো। মুরগিয়ে যেলা তাইর বাইচ্চারে ডাকনার তলে আশ্রয় দেয়, আমিও অলা তুমার মানষরে আশ্রয় দিতাম চাইছি, অইলে তারা হুনলা না। ও জেরুজালিমর বাসিন্দা অকল, তুমরার চকুর সামনেউ তুমরার বসতখানা খালি বাড়ি অইবো। আমি তুমরারে কইরাম, যতদিন তুমরা ইখান না কইবায়, মুবারক তাইনউ আল্লার নাম লইয়া যেইন আইরা, অতদিন তুমরা আর আমারে দেখতায় নায়।